హాయ్ హలో గైస్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? వెల్కమ్ టు మై ఛానల్. సో గైస్, ఈరోజు టాపిక్లో ఏం చూడబోతున్నామంటే ట్రాక్టర్ ఎయిర్ కంప్రెసర్లో బొంతరాయి బండ అయితే మనం బ్రేకింగ్ చేస్తున్నాము. మన వీడియో చూసే ముందు మన యూట్యూబ్ ఛానల్ని మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు చూసారంటే మనం నీళ్ళతోటి అయితే కడుతున్నారనమాట. దానికైతే చూడండి కింద అయితే ఆడాడైతే చూసారంటే బొంతరాయి బండ అయితే హైట్గా ఉంది. దాన్ని అయితే మనం సదరంగా అయితే మనం ట్రాక్టర్ ఎయిర్ కంప్రెసర్లో బ్రేకింగ్ చేసేస్తున్నాం. చూడండి ఫ్రెండ్స్, ఈరోజు అయితే ఇక్కడ చూడండి నీళ్ళ తొట్టికి అయితే చూడండి బాక్స్ మాసర్తో అయితే జేసీబీతో లోడ్ ఇచ్చి ఉన్నారు. అక్కడైతే హైట్గా ఉండే బండ అంతా వచ్చి మనం ట్రాక్టర్ ఎయిర్ కంప్రెసర్లో అయితే ఆ బొంతరాయి బండని అయితే బ్రేకింగ్ చేసేస్తున్నాము. అలాగే మన యూట్యూబ్ ఛానల్ వీడియో కొత్తగా చూస్తున్న వాళ్ళు అయితే మన యూట్యూబ్ ఛానల్ని మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే మన వీడియో నచ్చితే ఒక లైక్ చేయండి ఫ్రెండ్స్. నెక్స్ట్ మరిన్ని కొత్త వీడియోలు అయితే కలుద్దాం ఫ్రెండ్స్.
இது விட்ட அது ஒன்று போட்டு வா ஒன்று போட்டு அதான் நல்ல நேரம் இறக்கணும் மட்டும் போட்டு